아기상어 올리 기분이 좋아 아기상어 뚜루루뚜루 귀여운 뚜루루뚜루 바다 속 뚜루루뚜루 아기상어 우와! 와, 예쁜 꽃이다 안녕 얘들아 나 저것만 그래 안녕 올리 안녕 얘들아 나 저것만 그래 오늘따라 그냥 가만히 있어도 웃음이 나고 마음비 막 두근두근해 이 기분 뭐지? 아 꽃게 사장님께 물어보자 버블 셀롱에 오세요 버블 버블 노래하며 오늘의 기분을 들어 볼 시간 아이고, 이게 왜 말썽이지? 고장 났나? 아이고, 뭐니나 안녕하세요 꽃게 사장님! 올리 왔어요! 어머, 이게 누구야? 어서 와 올리 꽃게 사장님 얼굴에 너무 웃겨요 아이고, 얼굴에 먼지가 가득 묻었네 그래서 올리, 여긴 무슨 일이야? 아, 있잖아요, 있잖아요 저 오늘 기분이 진짜 좋아요 그래? 무슨 좋은 일이라도 있어? 아, 몰라요 아, 몰라요 그냥 반짝반짝 햇빛도 좋고 예쁜 것도 좋고 친구들도 좋고 다 좋아요 올리, 너 지금 정말 행복해 보여 행복해요? 그래, 날씨가 좋아서 기분 좋고 예쁜 꽃을 발견해서 기쁘고 친구들을 만나서 즐겁고 이렇게 벅차오르는 따스한 기분이 다 행복이지 행복? 행복! 맞아요! 저 엄청 행복해요! 그럴 땐 기분이 활활 난드는 데 샴푸가 최고지! 자, 간질간질 간지러워요 영차 올리, 네가 웃으면 나도 기분이 좋아져 이건 어때? 이게 뭐예요? 롤루, 랄라, 기분 좋아 신나게 롤루, 랄라, 기분 좋은 날 따뜻한 해님 좋아 작고 예쁜 꽃 좋아 내 친구들 너무 좋아 마음이 살랑살랑 얼굴에 웃음 가득 내 기분 월월 날아 롤루, 랄라, 기분 좋아 너의 미소가 좋아 너의 웃음도 좋아 행복해, 너무 행복해 마음이 두근두근 가슴이 콩닥콩닥 행복해, 너무 행복해 롤루, 랄라, 기분 좋아 신나게 롤루, 랄라, 기분 좋은 날 짜잔 자, 선물 이게 뭐예요? 기분이 좋을 때, 행복할 때 마음껏 웃으면서 흔들어봐 그럼 어떻게 되는데요? 기분이 더 좋아지나요? 그건 올리가 한번 직접 해보렴 덕분에 기분이 더 좋아졌어요 나도 랄랄랄랄라 신난다 나 좀 봐봐 빨리 잡아봐 저게 뭐지? 맞지러워 심심하다 저게 뭐지? 우울이 우울이 월리, 안녕 얘들아 그게 뭐야 우울이, 재밌어보인다 우리도 같이 할래 그래, 좋아! 둘이 완전 잘 맞는데? 너무 재밌어, 올림! 너희가 재밌어하니까 나도 행복해! 꽃게 사장님 말대로 행복은 나눌수록 더 커지나봐! 이거 완전 마법 같잖아! 우리 신나게 춤추자! 올리 윌리엄 디디 리리 뽀 그리고 꽃게 사장님! 아기 상어, 오늘 기분이 어때? 네! 유튜브에서 아기 상어 올리를 검색해 주세요! 아기 상어, 올리를 검색해 주세요! 아기 상어, 올리를 검색해 주세요! 아기 상어, 올리 raph